หลายคนวิ่งหาโอกาส หลายคนได้โอกาส จงรักษาโอกาสนั้นให้ดี บอสโจเคลื่อนไหวถึงสองเสี่ยว เยี่ยวใส่บอนหมอลำเบบี สวัสดีครับผม สวัสดีพี่น้องป้องปาย มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับกับช่องไทยศรีเกษชาแนล ในวันที่ 11 มกราคม ปีพุทธศักราช 2569 สวัสดีไปยังสาวน้อยเพชร เอฟซีสาวน้อยเพชรบ้านแพง เอฟซีหล้าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาพ้อกันในช่วงสายๆ แหน่จักนิดจักหน่อยครับ มาช้ายังดีกว่าไม่มา ตามสโลแกนของช่องครับ ไทยศรีเกษชาแนล คลิปนี้สิมาเว้าฮอดจอดถึงครับ เรื่องราวของหมอลำเบบีวัย 14 ปี นั่นคือน้องวันใหม่ อนันตยา น้องหมิว ชลธิชา สาวน้อยลำเพลินโชว์ ทางด้านบอสโจได้ออกมาเคลื่อนไหวเนาะ เว้าฮอดจอดถึงเรื่องราว ให้โอวาท หว่างวันที่เท่าใด วันที่ 9 วันที่ 9 นี่ละ ได้มาพบปะพี่น้องมิตรหมอแคน แฟนหมอลำทางกำเมืองอุดรธานีที่ผ่านมานี่ เอิ้นโตสองเสี่ยวหมอลำเบบีนี่ เข้าไปบอก เข้าไปสอน เว้าถึงรายละเอียดต่างๆ เพื่อสร้างหยังครับ สร้างแรงบันดาลใจ สร้างพลังบวก ให้กับเด็กน้อยผู้หนึ่งเนาะ ที่เข้ามาอยู่ในวงการหมอร้องหมอลำ อายุเพียงแค่ย่างก้าวเข้าวัย 14 ปีเท่านั้นเอง บอสโจได้ออกมาโพสต์โอกาสครับ เมื่อมีโอกาส จงรักษาโอกาส หลายคนอยากจะมีโอกาส แต่บ่ได้โอกาส เมื่อได้โอกาสมายืนอยู่ ณ จุดนี้ จงรักษาโอกาสนั้นไว้ กอดให้แน่นๆ นั่นคือสิ่งที่บอสโจโพสต์ออกมา เป็นเรื่องราวบอกเล่า ให้กับน้องหมิว ชลธิชา น้องใหม่ อนันตยา แฟนคลับ เอฟซี หลายผู้หลายคน มันเป็นพลังบวกให้กับหลายผู้หลายคนครับ บ่แม่นแต่น้องหมิว ชลธิชา น้องใหม่ อนันตยาเด้อครับ ทุกคนครับ มีโอกาส มีโอกาสที่จะประสบผลสำเร็จ แต่หยังครับ ไปบ่ถึงฝั่งฝัน อยากได้รับโอกาส แต่บ่สร้างโอกาสนั้นขึ้นมา เมื่อได้รับโอกาส บ่รักษาโอกาส โอกาสมันมีบ่จักครั้งบ่จักเทื่อ กับความสำเร็จที่สิมาฮอดเนาะ ถ้าเป็นสำหรับน้องหมิว ชลธิชา น้องใหม่ อนันตยานี่ อายุเพียงแค่ 14 ปีนี่ มันมีโอกาสอีกไกล อีกโดนที่สิได้อยู่ในวงการหมอร้องหมอลำ รักษาหยังครับ รักษามาตรฐาน มาตรฐานคือหยัง มาตรฐานคือการวางตนวางโต เฮ็ดจั่งใดคนสิฮัก เฮ็ดจั่งใดคนสิแพง ไปโดนๆ เฮ็ดให้คนฮัก เฮ็ดบ่ยาก แต่เฮ็ดให้คนฮักไปโดนๆ นี่มันยาก สำหรับ เฮ็ดให้คนซังน่ะมันง่ายที่สุด เพราะหยัง ในแวดวงการหมอร้องหมอลำเนี่ยเป็นวงการที่บ่กว้าง มันเป็นวงการแคบ ยิ่งยุคปัจจุบันเป็นยุคโซเชียลเนี่ย เป็นยุคโซเชียลเนี่ย มันแฮ่งแต่แคบครับ เฮ็ดอิหยังนิดๆ น้อยๆ นี่ เฮ็ดอิหยังผิดพลาดไป พลาดครั้งเดียวนี่ ล้มไปเลย ล้มไปเลยก็มีครับ แค่ก้าวพลาดเพียงแค่ก้าวเดียวนี่ หายไปจากวงการเลยก็มี นั่นละ บอสโจเพิ่นจั่งว่า จงรักษาโอกาส จงกอดโอกาสนั้น เฮ็ดจั่งใดให้มันอยู่ได้กับโตเจ้าของโดนๆ ตัวอย่างมีให้เห็นครับ อย่างหล้าน้อยอุ๋งอิ๋ง รักษามาตรฐาน ให้มิตรหมอแคนแฟนหมอลำนี่ฮักหอมไป อีกนานเท่านาน นั่นคือตัวอย่าง ตัวอย่างเพิ่นมีให้เห็น อย่างน้องใหม่ น้องหมิวนี่ก็ถือเอาหล้าน้อยอุ๋งอิ๋งนี่เป็นแบบเป็นอย่างมาเนาะ ขาดหยังครับ ขาดเพียงแค่อายุ อายุยัง ประสบการณ์ยังน้อย ก็ต้องค่อยๆ เว้า ต้องค่อยๆ จา ก็ต้องค่อยประคับประคอง ผู้หลักผู้ใหญ่ก็ค่อยๆ ประคับประคอง ซอยกันเบิ่ง ซอยกันแยง เพื่ออนาคตของเด็กน้อย การบอกในสิ่งที่ดี การเว้าในสิ่งที่ดีที่งาม การส่งเสริมในสิ่งที่ดีที่งาม มันเป็นหยังครับ มันเป็นบุญ มันเป็นกุศล มือผู้ให้สูงกว่ามือผู้รับ อย่างบอสโจนี่เพิ่นให้โอกาส เด็กน้อยสองคนนี่เข้ามาอยู่ในชายคาองค์กรนี่ สาวน้อย ถือว่าเพิ่นให้โอกาส โอกาสได้สร้างเนื้อสร้างตัว โอกาสให้เจริญเติบโตในวงการหมอร้องหมอลำ นั่นคือสิ่งที่สวยงาม ขอบคุณพี่น้องป้องปายเด้อครับเด้อ ที่เข้ามาเบิ่ง ที่เข้ามาแยงช่องไทยซีเกตชาแนล เว้าไปนำ ให้เบิ่งบรรยากาศไปนำครับ ตากแดดไปนำในช่วงนี้ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม